먼저 녹색 식용색소를 머금어 침을 물들인 뒤 코를 자극해줍니다. 어우 힘들어. 여기 앞에 엄청 튀겼어요. 우와. 마치 분무기로 뿌려놓고 간 듯 종이 위 가득한 초록 침방울. 초고속 카메라로 재채기할 때의 모습을 다시 보니 침방울이 공중으로 분사되듯 날아가는데요. 순식간에 엄청난 수의 침방울이 튀어나옵니다. 그렇다면 침이 튄 최대 거리는 어느 정도일까요? 야, 여기 엄청 큰 침도 있어요. 이야, 2m까지. 오, 야, 몇 미터 여기 4m까지 날아간 거야? 잠깐만. 여기 더 있어요, 더. 5m를 넘겨서. 이야, 여기까지 있어요, 여기. 보이세요? 미세한 침방울이 5m 넘게 날아간 것을 확인. 생각보다 훨씬 멀리 나간 침방울. 정확한 거리 확인을 위해 줄자로 측정을 해봤는데요. 과연 그 결과는 5m 40cm 나왔습니다. 그냥 기침을 했을 때 최대 거리는 5m 40cm. 한 연구 결과를 보면 기침은 6m, 재채기는 8m까지 침방울이 튀고 약 10분 동안이나 공기 중에 머무르는 것으로 나타났습니다. 다음은 보통 많은 분들이 하시는 방법이죠. 입으로 손을 가리고 애쉬! 기침했을 때 침이 얼마나 멀리 나가는지 실험해 보겠습니다. 이번엔 빨간색 식용색소를 머금은 후 나 얼굴에 지금 다 묻었죠? 응? 나 지금 막 드라큘라 같지 않아요? 막? 얼굴에 이어 손까지 잔뜩 묻은 색소. 자, 그럼 손으로 막고 기침을 했을 때 침이 얼마나 튀었는지 한번 찾아보도록 하겠습니다. 자, 어딨나? 야, 여기를 막 뚝뚝 떨어졌네. 아니야. 여기 있다, 여기. 이번에도 미세한 침방울이 꽤 멀리까지 간 모습. 쭈쭈쭈쭈. 정확한 거리를 측정해봤는데요. 결과는 무려 3m 5cm. 가린 것이 무색할 정도로 멀리 튀었네요. 손으로 가린다고 가렸는데도 튀는 건 똑같잖아요. 초고속 카메라로 재채기할 때의 모습을 다시 확인해보니 미세한 침방울들이 공중으로 뜨며 가린 손 위로 빠져나가 버리고 손가락 사이사이로도 빠져나가는 것을 확인할 수 있었습니다. 그냥 기침을 할 때와 비교해도 튀는 침의 양은 크게 차이가 없는 모습. 측정 결과 침방울의 수는 1000개 이상, 최고 거리는 3m 5cm였습니다. 다음은 전문가분들이 추천하는 방법인데요. 이렇게 소매로 입을 가린 뒤 기침하는 방법입니다. 이번엔 파란색 색소를 입에 머금고 코를 자극해 주는데요. 가린 소매를 잠깐 묻었는데 침을 튀긴 흔적을 찾아볼 수가 없습니다. 아무리 봐도 보이지 않는 파란 침방울. 제작진이 정동원대의 측정판을 샅샅이 뒤져보지만 없어요? 그 뒤에도 없어요? 전혀? 눈을 씻고 찾아봐도 제가 입을 가린 소매를 제외하고 침이 튄 곳을 찾아볼 수가 없습니다. 도대체 어떻게 된 일일까요? 초고속 카메라로 자세히 살펴보니 옷 소매에 철저하게 가려져 팔 바깥으로 전혀 튀어나가지 않는 침방울. 좀 더 가까이에서 확인해봐도 전혀 보이지가 않는데요. 손으로 가렸을 때와 비교하니 공중으로 뜬 침방울 입자를 완벽히 차단한 모습. 실험 결과 손으로 가리는 것보다 옷소매를 이용했을 때가 훨씬 효과적이라는 것을 확인할 수 있었습니다.